హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు GSYTRAVELVLOGS. నేను మిస్ సునీల్. ఈరోజు మనం చూస్తున్నటువంటి వీడియో వచ్చేసి డే 3 అండి. కర్నూలు టు తిరుపతి రైడ్ వేసాం కదా, అందులో వచ్చేసి డే 3. ఇప్పుడు వచ్చేసి తిరుపతి నుంచి మనం పైన తిరుమలకి అయితే వెళ్తున్నాము. ఆ యొక్క వీడియో అయితే మనం ఇప్పుడు చూస్తున్నాము. ఇంకా మన ఛానల్ని కొత్తగా చూస్తున్న వాళ్ళు ఎవరైనా ఛానల్ సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి, పక్కన బెల్ ఐకాన్ అయితే నొక్కండి. ఇంకా గోప్రోలోకి వెళ్ళి అయితే కలుసుకుందాం. I feel nauseous, believe me. Never had a lot of shit come easy. Had to work hard, struggle just to be me. Had to rise up just so they could see me. Did what I had to do just to feed me. And what was left over I put towards my dreaming. But the only thing in life that has meaning are the things you gotta work for, believe me. Take into your hands a plan, your own hands can land your own brand. And damn, I feel like no one takes accountability, they want the credibility. ఆటో వచ్చేసి మేము ఇప్పుడు రూమ్ అయితే చెక్అవుట్ చేసి తిరుమలకి అయితే వెళ్తున్నాము. పైకి కొండపైకి. టైం వచ్చేసి 2 o'clock అయింది. దాదాపు నైట్ వీడియో ఎడిట్ చేసుకునేసరికి లేట్ అయింది. సైట్ చూడండి ఒకసారి పైన మొత్తము తిరుమల కొండ. మనం ఇప్పుడు వెళ్తున్నాం కదా, యూనివర్సిటీ ఉంది, మెడికల్ కాలేజ్ సైడ్. మనం వచ్చేసి ఇప్పుడు తిరుమలకి అయితే వెళ్తున్నాము. ఇక్కడ తిరుమలకి వెళ్ళే ముందర వచ్చేసి అక్కడ ఉంది కదండి, అక్కడ టోల్గేట్ మాదిరి, అక్కడ మన లగేజ్ మొత్తం చెక్ చేస్తారండి. అక్కడ ప్లాస్టిక్ వస్తువులు ఏమన్నా ఉంటాయి కదా, కవర్స్ కానీ అట్లాంటివి అన్నీ చెక్ చేసి పక్కకి వేస్తారు. ఒకసారి ఇక్కడ వ్యూ అయితే చూడండి, చాలా సూపర్గా ఉంది. ఇక్కడ కొద్దిగా వర్షం పడింటే బాగుండు. వర్షం కింద పడితే క్లైమేట్ మాత్రం కూడా సూపర్ ఉంటుంది. మేఘాలు అయితే చిన్ననే పోతుంటాయి అసలు. మనం ఇక్కడ బైక్ చూడాలి. అటు సైడ్ అయితే 4 wheelers మొత్తం బ్యాగ్స్ టోటల్గా చెక్ చేస్తారు తీసి. కానీ సిస్టమ్ అయితే ఇక్కడ చూడండి, మొత్తం బాటిల్స్ అయితే తీసి ఇక్కడ పడేస్తారు. ప్లాస్టిక్ బాటిల్ కూడా తీసేస్తారు. అక్కడ శ్రీలోకనం చూస్తున్నారు కదా, అక్కడ వెళ్ళి బ్యాగ్ అయితే చెక్ చేపిస్తున్నారు మొత్తం. పోలీస్ వారు అయితే చూస్తున్నారు కదండి. ఒకసారి బ్యాగ్స్ కానీ బైక్స్ ముందర కవర్స్ చెక్ చేస్తున్నారు. ఈ సిస్టమ్ అయితే బెటర్ అండి, ఎందుకంటే కొండపైన ప్లాస్టిక్ అయితే వాడనివ్వకూడదు. మనకైతే ఏం చెక్ చేయలేదు, ఎందుకంటే మన దగ్గర బ్యాగ్స్ లేవు కదా. మెయిన్ పాయింట్ అయితే అది. మనం ఇక్కడ నుంచి అయితే వెళ్ళిపోవచ్చు, మనం ఆగాల్సిన అవసరం లేదు. ఫ్యామిలీతో వచ్చేటప్పుడు అయితే మాత్రం ఎక్కువ లగేజ్ అయితే తెచ్చుకోవద్దండి మ్యాక్సిమం. మనమైతే తిరుమలకైతే స్టార్ట్ అవుతున్నాం. మన ఫ్యూయల్ వచ్చేసి 1 point చూపిస్తుంది. దాదాపు ఎస్టర్డే మనం వచ్చేటప్పుడు కర్నూలు వేయించాం కదా, ట్యాంక్ ఫుల్ చేయించాము. అప్పుడు అక్కడ నుంచి ఇక్కడికి రావడానికి మొత్తం ఫుల్ ట్యాంక్ అయితే అయిపోయింది. ఇక్కడైతే అసలు చూడండి సూపర్గా గ్రీనరీగా అసలు రోడ్స్ అయితే మాత్రం అసలు తిరుమలనే అండి. వ్యూ అంటే తిరుమల, అసలు ఎంజాయ్ చేయొచ్చు అసలు సూపర్గా. క్లైమేట్ అయితే మనం ఇందాక చెక్ చేశారు కదండి, అక్కడ నుంచి వచ్చేసి తిరుమల 18 kilometers అయితే ఉంది. పైకి మొత్తం కొండ పైకి మనం అక్కడ కూర్చి అక్కడ అయితే లాగి పైకి. ఇక్కడ వినాయకుని టెంపుల్ అయితే ఉందండి, వరసిద్ధి వినాయకుని టెంపుల్.
వచ్చేసి వినాయకుని స్వామిని తొందరగా ఇక్కడ ప్రతి దేవుని దగ్గరికి వచ్చినప్పుడు మనం వినాయకుని స్వామి అయితే ఉంటాడు గణేష్. డే బిఫోర్ ఎస్టర్డే అంటే మొన్న వచ్చేసి అక్కడ హార్ట్ లీవ్స్లో మాత్రం అక్కడ ఇంకా భయంకరంగా ఉందండి అసలు మౌంటైన్స్ అయితే చాలా భయంకరంగా ఉంది అక్కడ. మన ఫ్రంట్ సైడ్ అయితే శ్రీలోకన డ్రైవ్ చేస్తున్నాడు, భరతన్న బ్యాక్ సైడ్ కూర్చున్నాడు. శ్రీలోకన్న బైక్ అయితే కాలేదు, ఫ్రంట్ బైక్ కట్ అయిపోయింది కదా, అందుకు తీసుకొని రాలేదు. ఇంతకుముందు 10 years బ్యాక్ వచ్చేసి ఓన్లీ సింగిల్ రూటే ఉండింది. అంటే వన్ సైడ్ వచ్చేసి పైకి వెళ్ళడం, ఇంకో సైడ్ వచ్చేసి కిందికి రావడం ఉండేది. ఇప్పుడు వచ్చేసి మాత్రం 1 day సపరేట్, ఇంకొక సైడ్ వచ్చేసి కిందికి దిగడం. ఇలా పెట్టడం అయితే చాలా బెటర్, ఎందుకంటే యాక్సిడెంట్స్ అనేవి కంట్రోల్ చేయొచ్చు. దాదాపు 7 కొండలు ఎక్కాలి మనం ఇప్పుడు పైకి. ఫస్ట్ అయితే ఎక్కుతున్నాము, నడుచుకుంటూ అయితే వెళ్దాం అనుకున్నాము, కానీ అక్కడ దర్శనం చాలా లేట్ అవుతుందంట. అందువల్ల బైక్లోనే వెళ్తున్నాము. బైక్స్ అక్కడ పార్క్ చేసి ఇంకా దర్శనంకి అయితే వెళ్తాము. ఇక్కడ చూడండి కొండ పైన టీటీడీ వాళ్ళు వచ్చేసి ఏ ఒక్క ప్లాస్టిక్ కవర్ని కొని పాడేయకూడదు, దాన్ని చాలా జాగ్రత్తగా అవాయిడ్ చేస్తున్నారు మొత్తము. ఇక్కడ పక్షులు ఉంటాయి కదండి, ఎనిమల్స్ వచ్చేసి గోడలు కట్టేసి వాటిలో అయితే వాటర్ వేయడం జరుగుతుంది. ప్రతిరోజు మార్నింగ్ ఈవినింగ్ అయితే వాటర్ పడతారంట వాటిలో. అవి ఎక్కడ ఇంకా వెళ్ళనక్కర్లేదు, ఇక్కడే తాగేసి ఏదో ఒకటి తినేసి ఉండవచ్చు. చాలా మంది అయితే బైక్స్లోనే ఎక్కువ ప్రిఫర్ చేస్తారు పైకి తిరుమలకి. నేనైతే ఫస్ట్ టైం బైక్లో ఇంత దూరం రావడం, రైడ్ చేయడం, మరి తిరుపతి నుంచి తిరుమలకి బైక్లో వెళ్ళడం అనేది అయితే ఫస్ట్ టైం అసలు. ఈ జర్నీ అయితే నాకు చాలా నేర్పించింది. అంటే డ్రైవింగ్ ఎలా వెళ్ళాలి, స్లోగా వెళ్ళాలి, స్పీడ్గా వెళ్ళాలి, మొత్తం అయితే చాలా సూపర్గా అయితే నేర్చుకున్నాను నేను. మీరు ఇక్కడ చూసినారు కదా, ఇది ఇలాంటి దాంట్లో వాటర్ అయితే వేస్తారు వాళ్ళు. వాటర్ వేసేసి అక్కడ చిన్న చిన్న పిచ్చుకలా ఉంటాయి కదా, అక్కడ గింజలు కూడా వేయడం జరుగుతుంది. అవి అక్కడే తినేసి అక్కడే వాటర్ తాగుతాయి. అంటే వాటర్ అనేవి ఎండాకాలంలో వాటర్ ఉండవు కదండి, అందుకే అవి కట్టడం అయితే జరిగింది. సమ్మర్లో అయితే వాటికి ఉపయోగం ఉంటుంది. ఇప్పుడు ఎక్కడ పడితే అక్కడ వర్షాలు పడుతున్నాయి కాబట్టి వాటర్ అయితే ఉంటాయి. మేబీ అవైతే ఇప్పుడు ఫుడ్ కోసం అయితే రావచ్చేమో నాకు తెలిసి. $17 kilometers అయితే ఘాట్ సెక్షన్లోనే వెళ్ళాలి మొత్తము తిరుమలకి. ఇప్పుడేం పెద్ద ఘాట్ సెక్షన్ ఉండదు, కానీ ఎక్కేది పెద్ద కనపడదు. దిగేటప్పుడు అయితే మాత్రం చాలా భయంకరంగా ఉంటుంది. ఇక్కడ చూడండి వ్యూ పాయింట్ పెట్టారు టీటీడీ వాళ్ళు మొత్తం. ఒకసారి ఇక్కడ వ్యూ అయితే చూడండి, మొత్తం తిరుపతి మొత్తం కనపడుతుంది. ఈ మలుపు చోట అయితే ఇలాంటి వ్యూ పాయింట్స్ అయితే పెట్టారు, మనం పైకి ఎక్కి వ్యూ పాయింట్ అయితే చూడవచ్చు. ఇక్కడ సిస్టమ్ అయితే చాలా సూపర్గా ఉందండి అసలు తిరుపతిలో. కానీ అంటే తిరుపతి అంటే మళ్ళీ కింద కాదు, పైకి వచ్చేటప్పుడు చాలా సిస్టమేటిక్గా మెయింటైన్ చేస్తున్నారు అంతా. ఇక్కడ వచ్చేసి ఘాట్ సెక్షన్లో ఏదైనా బండి రిపేర్ కానీ పంచర్ కానీ అలా అవుతుంటాయి కదండి, అక్కడ వచ్చేసి 24/7 కాల్ సెంటర్ అయితే పెట్టారు. కాల్ చేస్తే వాళ్ళు వచ్చి అంటే మెకానిక్ వచ్చి రిపేర్ చేయడం కానీ అలాంటివి అయితే జరుగుతుంటాయి. ఇది ఒక ఫారెస్ట్లో అయితే ఎర్రచందనం, అంటే మనం పుష్ప మూవీ అయితే చూసినాం కదా, పుష్ప మూవీ చూసిన తర్వాత మేబీ ఎర్రచందనం అంటే తెలియని వాళ్ళు అయితే ఎవరు ఉన్నారు. ఈ ఫారెస్ట్లోనే ఎర్రచందనం అయితే ఎక్కువ ఉంది. ఇక్కడే మ్యాక్సిమం ఎర్రచందనం అయితే ఉండేది.
అంటే వాల్యూ అంటే క్వాలిటీ ఎక్కువ ఉంటుంది ఇక్కడ రెడ్ శాండిల్కి. వీలైతే నేను ఆ రెడ్ శాండిల్ వీడియో తీస్తాను. ఇంకా ప్రతి చోట మీరు ఎర్రచందనం చూడాలంటే శేషాచలం ఫారెస్ట్ లోపలికి వెళ్ళాల్సిన అవసరం కూడా లేదు. తిరుపతిలో కూడా ఉన్నాయి ఎర్రచందనం చెట్లు. జస్ట్ చూడొచ్చు అంతే, మనమేం చేసేది ఏం లేదు కాబట్టి చూడొచ్చు. ప్రతి చోట నంబరింగ్ అయితే ఇచ్చి పెట్టింటారు. ఇట్లా ఫారెస్ట్ ఉన్నదానికైతే నంబరింగ్ ఇవ్వరేమో, మేబీ నాకైతే తెలియదు. మీకు తెలిసింటే ఒకసారి కామెంట్ అయితే చేయండి. ఈ యొక్క రైడింగ్ అయితే నాకైతే చాలా అనుభవం అయితే ఇస్తుంది. ఎందుకంటే ఇంత ఘాట్ సెక్షన్లో మనమైతే డ్రైవ్ చేయలేదు. శ్రీశైలం అయితే డ్రైవ్ చేశాను. తిరుపతిలో అయితే ఫస్ట్ టైం బైక్ మీద రావడము. ఇంకా ఇప్పటి నుంచి వస్తూనే ఉంటాంలేండి, ఇబ్బంది అయితే ఏం లేదు. ఇక్కడ ప్రతి చోట గోవింద నామాలతో అయితే బోర్డ్స్ అయితే ఉంటాయి కిందికి రూట్లో. ఇక్కడే కాదు, కింద తిరుపతిలో అయినా అంతే, పైన తిరుమలలో అయినా అంతే. ఇక్కడ స్పీడ్ లిమిట్ అయితే పెట్టడం జరిగింది, ఓన్లీ 20 km/h అని. మేబీ కింద తిరుపతి నుంచి పైన తిరుమలకి రావడానికి అయితే 35 minutes to 40 minutes లోపల రావచ్చు. కరెక్ట్గా 18 kilometers. మనం చాలా స్లోగా వెళ్ళినా ఇబ్బంది అయితే ఏం లేదు. 50 minutes అయితే రావచ్చు బైక్. సైడ్ అయితే చాలా సూపర్గా ఉంది. మీకు కానొస్తుందో లేదో కానీ నాకైతే ఇక్కడ భయంకరంగా ఒక్కోసారి సైడ్కి చూస్తే భయం అవుతుంది. సైడ్ చూడండి మొత్తం. మనం ఇక్కడ అయితే చూస్తూ వస్తున్నాం కదా, ఒక చిన్న ప్లాస్టిక్ కవర్ కూడా కనపడలేదు నాకైతే ఇంతవరకు. నేను చూస్తూనే ఉన్నా కదా, వాళ్ళు అంతా కంట్రోల్ చేస్తున్నారు కాబట్టి ఈ మట్టుకు రిజల్ట్ ఉంది. అలా చేయడం చాలా బెటరు. ఎందుకంటే మనం ప్లాస్టిక్ వాడడం తగ్గిస్తే చాలా బెటర్ అండి. ఫ్యూచర్ జనరేషన్ వాళ్ళకైతే బాగుంటుంది మనం కంట్రోల్ చేయడం వల్ల. ఇలా తిరుపతిలోనే కాదు, మనంతకు మనము మార్పు తెస్తే 100% అయితే సక్సెస్ అవుతుంది. ఒక్కసారి లొకేషన్ అయితే చూడండి, రైట్ మొత్తం తిరుపతి లొకేషన్. ఇక్కడ సైట్ రాక్స్ మొత్తం కనపడుతున్నాయి కదా, ఒక్కోసారి తోలుకుని కింద పడుతుంటాయంట పైనుంచి తిప్పకి. వర్షాకాలం ఎక్కువ, మేబీ గాలులు ఉన్నప్పుడు, వర్షం ఉన్నప్పుడు పడుతుంటాయంట పైనుంచి. బండి అయితే రిజర్వ్లో పడింది, మన బైక్ పెట్రోల్ రిజర్వ్లో పడింది. మనం వీలైతే అక్కడ పైన పెట్రోల్ బంక్ అక్కడ అయితే ఫ్యూయల్ కొట్టించేద్దాం. నేనైతే మేబీ 1000 రూపీస్తోనే కర్నూలు వరకు అయితే వెళ్ళొచ్చు అనుకున్నా, కానీ కర్నూలు కాదు కదా, తిరుపతిలోనే అయిపోయింది. 535 kilometers అయితే అయ్యింది. ఇంతవరకు మనం కర్నూలు నుంచి రైడ్ చేసింది ఇంటి దగ్గర నుంచి 535 kilometers. మేబీ నాకు తెలిసి 1000 kilometers అవుతుందేమో మనం కర్నూలు వెళ్ళేసరికి. ఇక్కడ చూడండి కొండ ముచ్చుకోదు. ఇక్కడ ఎక్కువ అంటే కొండ ముచ్చుకోతులు ఉంటాయండి. ఇక్కడ మనం వెళ్తుంటే దారిలోనే ఉంటాయి. అవి మనం ఏమైనా ఫుడ్ వేస్తామా అని తిన్నామా అన్నట్టు వెయిట్ చేస్తుంటాయి. కార్స్ కానీ బైక్స్ కానీ ఏవైనా కానీ వెహికల్స్ ఆపుకోవడానికి అయితే చాలా బెటర్గా అయితే ఉంది. అక్కడ ప్లేస్ అయితే ఎక్కువ వదలడం జరిగింది సైడ్కి. మొత్తము కొండ ముచ్చుకోతులు అయితే ఉన్నాయి. అసలు దాదాపు ఒక 500-600 కోతులు అయితే ఉంటాయి. మనం ఇక్కడ నుంచి కింద నుంచి పైకి వెళ్ళేసరికి చూస్తూ వెళ్తే అవి వెహికల్స్లో వెళ్ళే వాళ్ళు ఏమన్నా తినడానికి ఫుడ్ వేస్తారేమో అని వెయిట్ చేస్తుంటాయి. కానీ టీటీడీ వాళ్ళు అయితే అట్లా వేయద్దండి అని చెప్తున్నారు. అక్కడ మనకి బోర్డ్స్లో కూడా సిగ్నల్ అయితే ఇవ్వడం జరిగింది. ఘాట్ సెక్షన్లో అసలు కార్లు కానీ బస్సులు కానీ అసలు ఇంకా చాలా శబ్దం అయితే చేస్తాయి. అంతెందుకు మన బైకే ఇప్పుడు సెకండ్ గేర్లో వెళ్తుంటే కూడా అసలు మళ్ళీ ఇంకో గేర్ అడుగుతుంది, చూస్తున్నారు కదా.
కొండ ముచ్చుకొని చూడండి ఎలా ఉన్నాయి. అదో వేసారు చూడండి అట్టి పనులు అవి అన్నీ వేసుకుంటే బెటర్ అండి. అవి మనుషుల మీదకి వచ్చేస్తాయి కొద్ది రోజులకి. ఇప్పుడు ఫుడ్కి అలవాటు పడిపోతాయి, తీసుకురానప్పుడు మీదకి వచ్చేస్తాయి. అప్పుడు ఏం చేస్తాం? అప్పుడు ఇవ్వలేం కదా, మళ్ళీ దానిని ఇబ్బంది పెడుతున్నాం మళ్ళీ వాళ్ళు. అక్కడ కార్ అయితే ఆగిపోయింది కదా బ్యాక్ సైడ్. అక్కడ కారు చేయడానికైతే మెకానిక్ వచ్చాడు, ఇక్కడ ఫ్రంట్ సైడ్ చేస్తున్నాడు కదా. అలాగా వాళ్ళైతే టోల్ ఫ్రీ నెంబర్ అయితే ఇచ్చారు. అలా పెట్టడం అయితే చాలా మంచి డెసిషనే. ఈ అన్న వాళ్ళు తమిళనాడు నుంచి అయితే వస్తున్నారు నేర్పేటింది. కొత్తగా మ్యారేజ్ చేసుకొని వాళ్ళు ఇక్కడికైతే రావడం జరుగుతుంది తిరుపతికి. బైక్ మీద రావడం ఏందో నాకైతే అర్థం కాలేదు. వాళ్ళు డైరెక్ట్ తాళి కట్టేసి ఇక్కడికే తీసుకొస్తున్నట్టున్నాడు. అసలు కొన్ని చూస్తే అసలు నమ్మబుద్ధి కాదు, కానీ తప్పదు. ఇంకా ఇట్లాంటివి లైవ్లో చూసినప్పుడు నమ్మాల్సిందే. చూడండి ఇక్కడ చూడండి ఒకసారి, ఎప్పటికప్పుడు వాళ్ళైతే క్లీన్ చేయడం జరుగుతుంది. జస్ట్ ఆకులు ఉంటాయి కదండి, ఆ ఆకులు ఆకులు ఉంటాయి కదా, చెట్టవి ఆకులు ఉంటాయి కదా, ఆ ఆకులు పన్నేటివి క్లీన్ అయితే చేస్తున్నారు వాళ్ళు. ఎప్పటికప్పుడు నీట్గా అయితే పెడుతున్నారు. ఇక్కడ చాలా పెద్ద అయితే టర్నింగ్ ఉన్నాయి, కర్వ్స్ అయితే చాలా ఉన్నాయి. ఇక్కడ టోల్ గేట్ మాదిరి అయితే ఉంది. ఇది మనం రిటర్న్ వచ్చేటప్పుడు అయితే చెక్ చేసుకోవాలి. మీరు ఇక్కడ టోల్ అయితే కట్టాల్సిందే, మనకు అవసరం లేదు. బైక్స్కి కార్స్కి అయితే కట్టాల్సిందే. మొత్తానికైతే తిరుమలకి వచ్చాము. 3 days అయితే పట్టింది. అంటే డే 1 వచ్చేసి ఆర్సీ హిల్స్, డే 2 వచ్చేసి తిరుపతి, డే 3 వచ్చేసి తిరుమలకి అయితే వచ్చాము. ఇక్కడైతే వర్క్స్ అయితే జరుగుతూనే ఉన్నాయి ఇంకా కంటిన్యూస్గా. నేచర్ అయితే సూపర్గా ఉంది. అసలు అవి చెట్లు అయితే ఏముంది, బిల్డింగ్ అయితే ఏముంది. అసలు తిరుపతి వస్తేనే ఆ క్లైమేట్ అనేది అయితే మొత్తం భక్తితో నిండిపోతుంది. అసలు చాలా వరకు అయితే తిరుపతి అయితే కన్ఫామ్ 3 months కన్నా ఒకసారన్నా చూడాలనిపిస్తుంది ఒక్కోసారి. తిరుమలలో అయితే ప్రతి చోట టీటీడీ జలప్రసాదం అని ఇట్లా వాటర్ అయితే పెట్టడం జరిగింది, మినరల్ వాటర్. అంటే చాలా చోట్ల అయితే పెట్టడం జరిగింది. నేను లాస్ట్ 3 months బ్యాక్ వచ్చినప్పుడు కూడా లోపల మనం ఇట్లయితే వెళ్తాం కదా దర్శనంకి, లోపల కూడా దాదాపు ఒక 50 meters ఒక ట్యాప్ అనేది అయితే ఏర్పాటు చేసిండ్రు మినరల్ వాటర్ది. అలా పెట్టడం అనేది అయితే చాలా బెటరు. చూడండి తిరుపతిలో సూపర్గా ఉంటాయి అసలు. టోటలీ అయితే గ్రీనరీ. అసలు వాటర్ చూడండి. ఈవినింగ్ టైం అయితే ఇక్కడ సూపర్ లొకేషన్ ఉంటుంది. దాదాపు 4:30కి అయితే వచ్చాము. ఇంకా లోపల కూర్చోబెట్టినారు, ఇట్లనే కూర్చోన్నాం. టైం వచ్చేసి 9:30 అయింది ఫ్రెండ్స్. ఇప్పుడు టైం వచ్చేసి 9:30 అయింది. మేము వచ్చేసి ఇక్కడ 4:30కి వచ్చాము లోపలికి. ఇంకా ఇక్కడే కాంప్లెక్స్లోనే కూర్చోబెట్టారు. ఇక్కడైతే ఉప్మా ఇచ్చారు, ఉప్మా తిన్నాము. చూపిస్తాను మీరు మొత్తం బ్యాక్ సైడ్. మాకు వచ్చేసి దర్శనం అయితే మరుసటి రోజు 8 o'clock అయిందండి. దాదాపు 15 hours పట్టింది దర్శనం. ఇంతవరకు అయితే ఎప్పుడు అలా కాలేదు. ఇంకా ఎవరైనా డే 1 డే 2 వీడియో చూడకపోతే నేను కింద డిస్క్రిప్షన్లో లింక్స్ ఇస్తాను. ఆ వీడియోస్ అయితే చూడండి. చూసి ఈ వీడియో అయితే చూడండి, టోటల్గా మీకు అర్థమవుతుంది. థ్యాంక్ యూ ఫ్రెండ్స్ ఫర్ వాచింగ్ దిస్ వీడియో. ప్లీజ్ లైక్ అండ్ షేర్ అండ్ సబ్స్క్రైబ్ మై యూట్యూబ్ ఛానల్ GSYTRAVELVLOGS. థ్యాంక్ యూ.